เฮ็ดหยังมาให้กินก็ ขี้โครงไก่อะ คนรวยกินขี้โครง เออ บ้า ขี้โครง แต่ก่อนนะเลี้ยงลูกมาตั้งสี่ตั้งห้าก็ขี้โครงไก่นี่ก็ โอ้ สมัยก่อนขี้โครงมันถูก แต่เดี๋ยวนี้ขี้โครงบ่ถูกแล้วเด้ ต่างเด้ เออ แต่ก่อน แต่ 6 บาทเด้ แต่ก่อนก็ยังว่าได้กินขี้โครงก็ดีแล้ว สมัยก่อนซื้อขี้โครงไก่ โว้ย เนื้อไก่ไปถามหากินได้ไหมเนาะ แต่มันสิลืมเวลาทบทวนเด้อ ว่า กินอันอื่นก็กินมาพอแฮงแล้ว เอา หันมาของเขา เอาทบทวนมากินกระดูกนะว่าติ เว้าคือ มันไม่ใช่กระดูกนะ เนื้อก้นกะไหล่นะ เขาทำมาซะละเอียดนะ เดี๋ยวนี้มีแต่เศษเลยแล้วเนี่ย อ๋อ อ้าว เขาบ่ใช่ว่าเซาะเอาจน คั่วใส่มะกอก ซั่นแม่แซ่บ เดี๋ยวซื้ออีซูน่าก่อน แม่สิเอาแกงใส่มะกอกเลี้ยง มะกอกแม่เลี้ยงอีกก่อน มะกอกแม่เบิดแล้ว ยังแต่ต้นหั่นไง สิเลี้ยงอันนี้ ให้แม่อีปุ๋ยไปลูกนึง อยู่ในตู้เย็นครึ่งลูก พ่อแม่ป้ากินครึ่งลูก พอสุกกล้วยสุกกินเถอะ มีแฮง ก่อนนี้ไปว่างเลยบ่ลูกชายแม่ ว่า มันนี่ 5 โมงเนี่ย ไปอาบน้ำอาบท่าเลย เจ้าอะ บ่ต้องห่วงแม่หรอก เรื่องอาบน้ำอะ เอาน้ำไปไว้เบิ่งบนห้องน้ำ ห้องนอนแม่มา แล้วอาบแล้วติละเนี่ย หืม อาบแล้วติละเนี่ย แบบมื้อนี้แม่บ่อาบ เพราะว่าเมื่อคืนนี้แม่อาบ แม่สิถอดแต่ผ้าเหนียวออก แล้วก็เอาน้ำอุ่นนั่นใส่ผ้าขนหนู เช็ดเจี๊ยกแล เช็ดจนกว่าแป้งโทแม่ก็ไปนอนอยู่ เออ ผู้เดียวบ่ยากแล้ว บ่ได้เฮ็ดงานหยังก็หนาว เขาฝรั่งเขาอาบน้ำอาทิตย์ละสองเทื่อ เขาก็ยังหอมกุหอมกุ้ย ไปอาบอะไรนักหนา บ่ขาวกว่านี้ ถ้าบ่ใช่จักหน่อย ถ้าบ่ใช่จักหน่อย จักรุนจักแล ใต้ตอกใต้หนุ่ม ต้องเอาแป้งใส่ก่อน ถ้าบ่อาบอะ บ่ได้ เออ เคยโดน คนสวย โอ้ย ผู้ดีตางาม คนสวย อันบอกกับแม่มึงเนาะ คนสวย คนสะอาดเนาะ ทำดอกไม้อีกแล้ว คนสวยก็ อ่ะ แล้วครีมลูกหลานสาวสั่งให้ ซื้อให้อันใช้หมดยัง ยังบ่เบิดจ้า แม่ปุ๋ยขอก่อนเนาะ เบอร์ชื่อว่าบอกอ้างมันน่ะ อ่ะ แบ่งกัน โอ้ บ่ได้ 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 ว่า ห่วงความงามอีกอะ อาจสิได้งามนำกันเนาะ สองยายอะ เหลือ เขาบ่ใช่ว่าตั้งใจให้เขาลืมว่า อ้ายยายก็ว่าแต่นมเอาเขาใส่กาแฟวะ เอามาต้มเบิ่งที่ใดมันบ่แม่น ว่ามันหืนๆ หันๆ ว่ามันบ่หวานวะ แม่โทรไปถามแล้ววะ แล้วเขาสั่งให้ใหม่นี่เด้ ยังบ่ได้ใช้จ้า อันเป็นซองให้เขาซื้อให้ตั้งสองชุดเนาะ โอ้ อ๋อ นี่เขาสั่งให้ใหม่นี่เอาไปตุนไว้เถอะ ระวังมันบูดเด้อ แล้วก็เบิดอายุขึ้นมาก็หน้าโปกหน้าโปนอีกเด้อเนาะ บัดทีนี้เนาะ มื้อใดแม่ก็บ่ทาเด้ล่ะ อ้าว ต้องขยันนะ คนงามมาสิมาเว้นทาครีมจั่งใด เออ มื้อใดขี้ ลูกสาว หลานสาวสั่งครีมลงให้ยายใช้ ปะโถ นางงามมาว่า เออ น้ำหน้าว่างได้อยู่บ่ มันก็เห็นกันเบิดเนาะ แม่ อย่าลืมนะ อันที่ว่ามันเป็นหลอดอย่างนั้น กลัวมันผิด มันไม่ตรงปก อันที่เป็นซองนะแม่ แม่ลองใช้ก่อน มันเป็นหลอด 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 อันพลาสติกขาวๆ ไง เป็นไงเหรอ นะ หลอดเท่านี้ เออ แม่ ถ้าหมดอันนี้นะ แม่เอาลองใช้ก่อน ถ้ามันผิดสังเกต แม่ก็ไม่ต้องใช้นะ เพราะว่าเขาเคยซื้อให้แม่ใช้ไง คุณหญิงน้อยน่ะ เออ อ้าว ไปนู่นก็ลูกสาวซื้อให้ ออยเขาก็ลูกสาวซื้อให้ไง 60 บาทที่แม่บอกว่า ขวดเล็กๆ 60 บาทนะ แม่บอกว่า อยู่ธาตุเนาะ โอ้ย หนาวเว้ยแม่ แม่โกนหัวจัง แม่ใส่หมวก แดดก็ร้อน แล้วแม่ได้มีออยหรือ แม่บ่ได้เอามา แม่ลืม มันก็วิ่งเข้าเซเว่นเลย ซื้อมาให้แม่เลย ไม่ถามตังค์ หลานๆ ไม่รู้ว่ามี หลานๆ ก็น่าฮักกับยายทุกคนนะ พูดถึง นี่ก็เป็นแบบอีทูอีบ้าก็ดีกว่าล่ะ เนี่ย หลานๆ ก็น่าฮักยายเฒ่า ก็ว่าโอเคเนาะ ด่าแดงๆ อย่างแดงเนาะ อีทูเนาะ อีปลาทูเนาะ ก็ว่าไปทั่วเนาะ ทูได้โดนฮ้ายกว่าหมู่ อีหนิงอีเหนิงแม่ก็เว้าจังซี่เนาะ มันก็ว่า ย่าน่ะเป็นคนปากร้ายแต่ใจดี แก ก็ดีนะ ลูกหลานย่ามันหา แกจะไม่ห่วงเลยนะ ว่านึกว่าอยากอะไร ย่าทำอันนั้นอันนี้กินไหมน่ะ ย่าจะบ่นเลย เลยย่าทำ อยากกินขนมห่อหมก อยากกินข้าวต้ม อยากกินบวดชี อยากกินฟักทองเนี่ย นานๆ มันจะพูดขึ้น หยุดเลยหนิง ไม่มีใครขูดมะพร้าว เหนื่อย ไปหามะพร้าวก็ไม่มี ใจดีแล้วกะ หนิงไปที่น่ะ เอารถไปลูก ไปไล่พ่อไอ้ทอปะ ไปเอาข้าวไปลูกปะ มันก็วิ่ง มันก็ไปสอนนะ ก็พูดเอง มันก็พูดเอง ลูกๆ หลานๆ ก็ห่วงยายดี มันก็ตามแฮงเขาก็ดีแล้ว แพทย์ก็เว้าหวาน หวานก่อน ๆ ให้กำลังใจหลาน บ่ได้เครียดแต่ยายดอก อันพัดกำลังยุ่งหัวใจ กำลังหาแผนเอาออกนอกว่าหั่นน่ะ เดี๋ยวนี้อยู่เป็นปกติแล้ว เดี๋ยวยายก็บ่ลืมยายดอก ว่าซั่นว่านะ เด้อ ก็ว่านี่ว่าเขียนเข้าให้แม่หั่น เขียนเข้ากับแม่หั่น ก็ว่าจะอย่าตูเครียดแต่ยายแล้วว่า บ่ยุ่ง ลูกหลาน ชีวิตสมัยนี้มันสู้ แล้วมันก็ตามยุควัตถุนิยม เฮาก็ค่อยปะเลาะเอาจั่งซั้นนะ แล้วก็มีหัวใจหลานอยากโทรมาหา นี่ก็ถือว่าโอเคแล้วยาย เด็กน้อยสมัยนี้ แต่ฟังลูกหลานทุกคนก็ห่วงยายเด้ น้ำได้เห็นจั่งซั้นก็เว้าหาย่าดีเด้ เว้า ไอ้กิ๊ก แต่มันก็รู้นิสัยย่าเป็นแบบนี้ไง แม่น ก็พอหั่นน่ะ แต่ก็ อันที่ว่าวนเวียนอยู่กับย่านี่รู้นิสัยย่าเบิด อย่างไอ้น้ำหนาวเขาก็ฮักแม่แท้ อันนั้นก็ อันนี้ยอมรับแท้ๆ น้ำหนาวเขานะ หนาวนี่ยอมแท้ ยอมรับ แต่ว่าไปข้างหน้าแม่ก็บ่รู้นะ แต่ว่า เอ้า อายุ เติบโตไปแล้ว เนี่ย ภาระเขาเติบโตไปแล้ว เฮาก็จะไปยึดติดบ่ได้ เราถือว่า เขามาเขาห่วงก็แล้วนะ เด็กน้อยสมัยนี้นะ ว่าไปบ้านเขาเราก็บ่เคยวางแม่ นี่ก็เห็นก็ชื่นใจแล้ว ลูกหลานนะ ทุกคนมาเห็นกิ๊กมา เห็นไอ้น้องหนิงโทรหาย่า เป็นห่วงย่าแค่นี้ก็ชื่นใจแล้ว ลูกหลานนะ แม่คิดไปคิดมา แม่เว้ากับลูกกับหลาน แต่ว่าเว้าออกแต่ใจจริงเนาะ วกๆ วัก ๆ ก็เลยว่า เว้าปังปังปัง เขาก็บ่ถือแต่คน ย่าเป็นคนอย่างนี้ นิสัยแบบนี้ แต่ย่าเป็นคนที่ว่าคิดดี ทำดี ย่าให้ แต่ย่าต้องบ่นก่อน มันจะพูดอย่างนี้กันทุกคน แต่ก็เฮ็ดแท้ ด่าแท้ มึงเอาไปใส่หยังกะโดด อีหนิง มึงซื้อให้ของบ่เป็นตานะ มึงซื้อเขาเด้อ มึงคิดบ่น่ะกับลูก ฮะ อันนี้ล่ะ เป็นแม่คนแล้วลูก พอมีอายุเข้าหยังเข้าก็สิคิดฮอดนะ ยามลำบากขึ้นมา อยู่กับย่าเดินขึ้นมาได้กินก็ดีแล้วล่ะยาย ผูกพันลูกหลานดึงไว้ ให้เฮ็ดดีๆ เป็นร่มโพธิ์ร่มไพรลูกหลานไปโดนๆ สุขภาพแข็งแรงแม่เอ้ย ก็อยู่จังซี่ น้ำแรงอะ ให้ตั้งใจอาบแดดยามมื้อแลงอะ โอ้ มึงก็มาดมมึง กูจะไปหยังใส กูบ่ปล่อยหรอก จักว่าจังเด้อ อ่ะ แล้ว เช้า เก่งๆ นะ บ่ทอด แล้วหมกก็นอนเบิดนะ ข้าวเบิดแล้วติน่ะ ตักข้าวเพิ่มยัง ข้าวเจ้าบ่ค่อยมันดอก เอาแค่นี้